సబ్స్క్రైబ్ చేయండి, సబ్స్క్రైబ్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇది బాగా పనిచేస్తుంది అత్త. 2 ఊటలు వేసుకుంటే బాగా దగ్గుకి వర్షంకి గొంతు రాస్తే కూడా గొంతు గలుకుంటే కూడా మంచిగా పనిచేస్తుంది. ఒక 2 పూటలు వేసుకుంటే సరసరా. 2 పూటలా? ఇట్లా సన్న గుళికలు చేసుకొని కూడా ఇలా కలుపుకొని మింగకుండా పిల్లలకు కూడా ఇట్లా సన్నగా ఇట్లా ఉంటాను చేసి పిల్లలకి ఒకటి కొంచెం వేడి నీళ్ళలో వేసి మింగియాలి. ఏమైనా 2 పూటలే తగ్గుతుంది. తగ్గుతుంది మొండి దగ్గు. అందరూ వేసుకోవచ్చు కదా? ఎంత వయసు నుంచి పిల్లలు వేసుకోవచ్చు? వయసు వాళ్ళనే వేసుకోవచ్చు. ముసలి కాడ నుంచి సన్న పిల్లల వరకు. సన్న పిల్లలు 4 ఏళ్ళు 5 ఏళ్ళు 5 ఏళ్ళు సంవత్సరం పిల్లలు కూడా వేయొచ్చా? వేయచ్చు. చేసుకోలేదు బాగా. హాయ్ ఫ్రెండ్స్, నేను శ్రావణి. ఎలా ఉన్నారండి? బాగున్నారు కదా? చూసారు కదండి మా అత్త చెప్పిన చిట్కా. ఇలా లేత వేపాకైతే తీసుకోవాలి. ఇప్పుడు ఉగాది కాలం కదండి, చిగుర్లు అయితే చాలా ఉంటాయి. ఇలా వేప చిగుర్లు లేతగా ఉండే వేపాకుని తీసుకొని బాగా శుభ్రంగా కడిగి పెట్టుకోవాలండి. ఇలా కొంచెం ఆకు తీసుకున్న తర్వాత మనము కొద్దిగా కల్లుప్పు, ఇంకా పసుపు, ఇంకా వెల్లుల్లి అనమాట. ఇక ఇవన్నీ ఎంత క్వాంటిటీలో వేయాలనేది మా అత్త మాటల్లోనే విందామండి. తప్పకుండా దగ్గు జలుబు అనేది తగ్గుతుంది. 100% తగ్గుతుందండి. మీరు కూడా ట్రై చేసి చూడండి. ఇక వీడియోని కంటిన్యూ చేద్దాం. మీరు ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ అండి మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే వీడియోని లైక్ చేయండి. తప్పకుండా లైక్ చేస్తారు కదా? అలాగే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. తప్పకుండా చేస్తారు కదా? మన ఛానల్లో ఉన్న వీడియోస్ అన్నీ కూడా దయచేసి ఫాలో అవ్వండి. మీకు ఏ వీడియో నచ్చినట్లయితే దయచేసి కామెంట్ చేయండి. ఇక కంటిన్యూ చేసేద్దాము. చూడత్తా ఇంత ఒకటి చాలా ఎల్లిపాయ, ఒక ఎల్లిపాయ, ఉప్పు, కొంచెం ఉప్పు, కొద్దిగా పసుపు, రోట్లు దంచినట్టు వేనీళ్ళలో వేసుకొని గోరచ్చని నీళ్ళు తాగాలి కదా? పసిపిల్లలకైతే కొంచెం లే, పసిపిల్లలకి చంటి పిల్లలకి వేయాల. వాళ్ళకి వేనీళ్ళ పాలలో అట్లా ఏమైనా వేయచ్చా? వేయచ్చా? అట్లనే వేసుకునే అప్పుడే మందులే డాక్టర్లే ఊర్లే అప్పుడు అందరూ ఇట్లనే అన్ని ఆయుర్వేదం వైద్యమే. అంత ఆయుర్వేదం, నాటు వైద్యం, అంత నాటు వైద్యాలే. జ్వరాలు వచ్చినా ఏమొచ్చినా ఏం మందులే ఏమిలే, అన్ని నాటు చిట్కలే. అది కూడా దగ్గర ఎక్కువైందండి. నీకే పిలుచుకొస్తాను ఏదో. ఇది ఎప్పుడు వేసుకోవాలత? ఉదయం రాత్రి పండుకుంటాము. అట్లా ఎన్ని రోజులు వేసుకోవాలా? 2 రోజులు వేసుకుంటే తగ్గిపోతుంది కదా ఆల్రెడీ. ఇవాళ పొద్దున రాత్రి మరి రేపు పొద్దున రాత్రి వేసుకుంటే తగ్గిపోతుంది. అదేమి ఏముండదు, ఊరికి అట్లా టాబ్లెట్లకి వేసుకునేది, నీళ్ళు తాగేది అంతే. నీకు దగ్గు ఉంది కదా, వేసుకొని నీళ్ళు తాగు. ఇవి ఇంట్లో పెట్టుకోవచ్చు. ఏమతా ఇవన్నీ చేసుకొని ఇట్లా లోపల పెట్టుకోవచ్చు. వేసుకొని ఫ్రిడ్జ్లో పెట్టుకొని తగ్గకుండా 4 రోజులు వాడవచ్చు. దానికి ఏం తప్పలేదు. ఏమేం కదా, ఏమి ఇబ్బంది రాదు, వాడుకోవచ్చు. బాగా పని చేస్తుంది. దగ్గర దగ్గర గొర్రెచ్చ నీళ్ళలో వేసుకోవాలి కదా? వేసుకోవాలి. ఇంకేది ఇది వేసేది పిల్లలకి నోట్ల నీళ్లు పోసేది తగ్గిపోతుంది. వేసుకున్నానా? ఊరికే వేసుకొని నీళ్ళు తాగేదే. ఇదిగో
తాగు వేనీళ్ళు కొన్ని కొన్ని వేసుకున్నట్లేకి కొన్ని వేసుకొని గుళ్ళు వేసుకో ఎవరికి వేస్తుంది నీళ్ళు తాగు నీళ్ళు తాగానే తాగు అంతే నా ఎందుకు టానికులు గుళికలు మందులు సిరాపులు సిరాపులు కదా ఎన్ని సిరాపులు ఎన్ని టానికులు ఎన్ని డాక్టర్లు 2 గుడలు వేసుకుంటే బాయ్ పోతుందట 2 గుడలు కానీ 3 గుడలు కానీ మన తప్ప ఉంది పోతుంది మన డబ్బులు పెట్టేది ఉంది చేసుకున్నాను అంతే అది చేసుకుంటే అయిపోయి అన్నం తీసేసేదు లేదంటే రొట్టె చేసి తీసేసేదు దిష్టికా రొట్టె దిష్టి దగ్గర అట్లా చేసి చేసుకుంటే అంతే ఇంకా అదే ఉప్పు వెళ్ళిపోయి మిరపకాయలు ఉప్పు మిరపకాయలు ఎక్కువ బట్టలు జీడికాయలు అప్పుడు అన్ని దిష్టి తగ్గుతాయి పుస్తకాలే బాగా పనిచేస్తాయి శ్రావణి ఇప్పుడు ఇన్ని మందులు వేస్ట్ ఎన్ని సీసాలు పెట్టినారు లేదు హాస్పిటల్ పెట్టినారు అవన్నీ దాంట్లో ఎన్ని మోతార్లు అనేది దానికి మించినే వ్యాపారం సరే సరే అట్లే చేస్తుండే ఏమంటే మనకు ఉండాలంతే ఓపిక చేసుకొని పోయి తెచ్చుకొని దాన్ని అట్లా చేసుకుంటే ఎంత బాగుంటుంది సరే సరే యాపాకులు తొలిచాకులు నీళ్లు ఉడికించి ఆ నీళ్లు 1 గ్లాసు తాగితే చాలా మంచిదంట మరేనా చాలా బాగుంటుంది రోగాలు రావు జ్వరం కానీ దగ్గులు కానీ అట్లాంటివన్నీ ఏం రావు యాపాకులు తొలిచాకులు పరగడుపుని తాగాలనా ఉడికించుకొని పెట్టి ఉడుకుతుంది మనం కొచ్చుకుంటానికి ఉడుకుతుంది బాగా ఉడికినాక ఇంత పసుపు కూడా వేసుకుంటున్నాం 100 రూపాయలు పసుపు ఎల్లిపాయల తొలిచాకులు యాపాకులు అంత పసుపు 1 రవ్వ ఉప్పు బాగా ఉడికినాక పైన నీళ్ళలో ఓడేసుకొని తాగితే అయిపోతుంది గ్లాసు మంచిది సబ్స్క్రైబ్ చేయండి సబ్స్క్రైబ్ చేయండి